នេះជារង្វង់មូល Spinkisona ក្នុងខេត្តកំពង់ចាមយើងឃើញថាវាមានរាងមិនសូវជាមូលល្អដើម្បីកែសម្រួលវាយើងត្រូវការប្រើប្រាស់ស្រទាប់រូបភាពមួយយ៉ាងដែលមានផ្ទៃខាងក្រោយថ្លាជាទូទៅវាជារូបភាពដែលមានកន្ទុយឯកសារ PNG ឬ GIF ដើម្បីយកដាក់ពីលើហើយយើងយកមកគូរតាមវាហើយតាមលំនាំដើម MapMakers គឺត្រូវបានបិទតាមលំនាំដើមដូច្នេះដើម្បីបើកប្រើវាយើងចូលទៅកាន់ setting រួចជ្រើសរើសយក Labs overlay ត្រូវបានបិទប្រើឥឡូវយើងបើកប្រើវិញអញ្ចឹងការបើកប្រើ overlay គឺអាចដើម្បីឲ្យបន្ថែមនៅឯកសារ KML ឬក៏ឯកសាររូបភាពពីលើផែនទីបានចឹងយើងរក្សាទុកអញ្ចឹងយើងឃើញចេញប៊ូតុង overlay គឺស្រទាប់ខាងលើយើងចូលគ្រប់គ្រងស្រទាប់ពីលើហ្នឹងកន្លែងនេះដែលយើងត្រូវប្រើអាស័យដ្ឋានរូបថតដើម្បីវាបញ្ចូលយើងអាចទុករូបភាពរង្វង់មូលឡើងទៅលើដោយខ្លួនឯងរួចធ្វើយ៉ាងណាដើម្បីបានអាស័យដ្ឋានយកមកដាក់កន្លែងហ្នឹងហើយនៅក្នុងមេរៀននេះគឺយើងបានបញ្ជូនរូបថតរង្វង់មូលស្រាប់ជាគំរូហើយរូបថតរង្វង់មូលខ្ញុំបន្តទុកនៅកន្លែងហ្នឹងជារៀងរហូតមិនលុបចោលទេនៅនេះអាចចម្លងអាស័យដ្ឋាននឹងទុករួចយកទៅអនុវត្តបាទបាត់ភ្ជាប់ហើយយើងចុចបន្ថែម add រួចចុច OK បាទហើយយើងត្រូវបង្រួមរង្វង់មូលឲ្យតូចដាក់ឲ្យល្មមដែលយើងចង់បានបាទបន្តមកយើងអាចពង្រីកចូលទៅក្នុងបន្តិចអាចចូលបន្តិចទៀតតាមតែអាចធ្វើទៅបានបាទអស់ហើយចូលគៀកប៉ុណ្្នឹងហើយយើងព្យាយាមមើលតើវាមូលហើយឬនៅហើយចំកណ្ដាលទេយើងត្រូវបើករូបភាពកែរណបមកវិញអញ្ចឹងតាមរូបភាពកែរណបយើងឃើញចំណុចកណ្ដាលនៅកន្លែងនេះយើងព្យាយាមដាក់ចំកណ្ដាលនៅកន្លែងនេះវិញហើយយើងឃើញថាបរិវេណវាធំពេកធៀបនឹងផ្លូវវាអាចនឹងធំពេកអញ្ចឹងយើងអាចព្យាយាមបង្រួមវាបន្តិចទៀតសិនមិនយកមកដាក់ចំកណ្ដាលទៀតយើងមើលទៅបើវាសមល្មមហើយយើងកំណត់យកប៉ុណ្ណឹងយើងចាប់ដើមធ្វើការកែសម្រួលនៅចំណុចប្រសពនីមួយៗអញ្ចឹងចំណុចប្រសពទាំងអស់មានចំនួន6ចឹងដើម្បីកែសម្រួលចំណុចប្រសពយើងចូលទៅក្នុង edit រួចជ្រើសរើសយកពាក្យថា select align មកយើងចុចលើចំណុចមួយនឹងប្រសពមួយនោះមករួចយើងជ្រើសរើសយកសញ្ញាបូកបាទសញ្ញាបូកចេញមកហើយយើងអាចជ្រើសខាងនេះក៏បានបាទ edit these intersections ឬក៏អាចជ្រើសពីកន្លែងនេះមកក៏បានកែសម្រួលចំណុចហ្នឹងយើងទាញយ៉ាងណាធ្វើឲ្យមកត្រង់ហើយមកដាក់ឲ្យចំកន្លែងហ្នឹងបាទចំណុចនេះគឺមិនអាចកែបានទេយើងកែបានតាមចំណុចនេះបាទនឹងចំណុចនេះបន្តមកទៀតយើងអាចរក្សាទុកមុននេះយើងមើលវាឲ្យចាំស្អាតសិនយើងរក្សាទុកវារក្សាទុកបានជោគជ័យយើងចាប់ដើមកែចំណុចនេះទៀតចំណុចនេះយើងអាចខាង3ដៃរួចជ្រើសរើសយករកចំណុចក្បែរនេះទាញចាំកន្លែងហ្នឹងយើងរក្សាទុកទៀតយើងបន្តកែសម្រួលទៀតបាទសញ្ញាបូកមានច្រើនតែយើងគិតថាសញ្ញាបូកវានៅក្នុងនៅឡើយយកក្នុងមិនត្រូវបាទចំណុចតូចក៏អាចទាញមកបានដែរតូចទៅវាទាញហ្នឹងទៅខណៈយើងធ្វើការផ្លាស់ទីវាខ្លាយទៅជាចំណុចធំបាទយើងរក្សាទុកនៅក្នុងដៃមកចំណុចក្បាលនេះ
mà bên trong nói edit this intersection tiền mà tiền bây giờ mình to bây giờ là sao tốc tiếp làm đại tiếp và rồi chúng nó chết ní mà chúng ta sẽ bốc hàng mốc mình phải sắp hàng mốc và cài rồi mình xóa cục chung hết này sao chúng nó trong cài nó sao tốc ini terang sama mau terang sama nah ini là nyambung với nanti cứ chỉ này phải sắp để yang terkait semua trong cài thì mà cái này đấy cái con gồm nó như trong ở cái trăng rốt trăng chuồn bẩn tay chmui nó phơi rốt bị hàng lừa mà và ní cái chấm nói cho bảo hà rốt thọ đấy tay nàyจะlàm nhưng tâm nàyจะlàm mấy cái kim tiềnจะlàm tiền như thế mà như là sao tốt mà sao tốt bằng chọc chế những cái đây đồng vùng môi trường thay bàn là cài sầm rúa chú tôi tới những ai và về những đã trong cho nên năng hỏi cái những ai bật hỏi bật bàn bật dọc tập hàn tì đấy bây giờ nghĩ số cài sầm rúa và cho những cái này mình riêng sau bom trường muốn rồi dừng mưa này không đấy cứ phần trong hơi riêng xa thế to thì dừng mưa này không nóng Google Maps thầm đà và chùm này không mấy khớp cứ biết rồi cài giá về phân tích và rồi bị mua giá về cầm nọt nào mới nút về rụp hiệp và trắng về nó từ mình từ bạc này dùng và cho lỡ overlay để mấy bằng rụp hiệp mình chỉ là sòn sẵn này cho lỡ overlay mới thích cái bằng rụp hiệp chỉ là sòn bạn hà và hai chia còn làm màu rồi móc những kênh thay nó phải đi cho tập net nữa Google Maps nó như ok rồi mua và giống là cái vì môn màu nó như thế mua ở trong môn tịch tiếp dân vòng hàng dưới xôm chọc phần nó số một con